హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. వెల్కమ్ టు ఆర్సీఎఫ్ ఎడిట్స్. ఫ్రెండ్స్, ఈరోజు నేనైతే మీ అందరి కోసం దీపావళి మీద అయితే ఒక మంచి స్పెషల్ స్టేటస్ అయితే ఎడిటింగ్ చేసిన ఫ్రెండ్స్. చాలా అంటే చాలా బాగుంటుంది. ముందు మీరు కనుక ఈ ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ మీద ట్యాప్ చేసి గంట సింబల్ కొట్టి ఆల్ మీద ట్యాప్ చేయండి ఫ్రెండ్స్. నేను క్రియేట్ చేసిన వీడియో ఒక 5 సెకండ్స్ మీరు డెమో చూడండి ఫ్రెండ్స్. నేను 3 రకాలుగా చేశాను. ఆ 3 మీరైతే డెమో చూడండి ఫ్రెండ్స్. ఫస్ట్ నేను విజయ్ దేవరకొండ సార్ ఫోటో పెట్టి చేశాను. దాని డెమో చూడండి ఫ్రెండ్స్ మీరైతే. ఫ్రెండ్స్, ఈ వీడియోని కనుక మీరు సౌండ్తో పాటు చూడాలనుకుంటే కింద డిస్క్రిప్షన్లో నా ఇన్స్టాగ్రామ్ ఐడి లింక్ ఉంది ఫ్రెండ్స్. అక్కడికి వెళ్ళి మీరు చూడొచ్చు ఫ్రెండ్స్. ఇంకొకటి నేను సాయిధరన్ తేజ్ సార్ ఫోటో పెట్టి చేశాను. దాని డెమో చూడండి ఫ్రెండ్స్ మీరు. ఫ్రెండ్స్, ఈ వీడియోని కూడా మీరు పూర్తిగా సౌండ్తో పాటు అయితే ఇన్స్టాగ్రామ్లో చూడొచ్చు ఫ్రెండ్స్. ఈ వీడియో తర్వాత నేను ఇంకొకటి నేను రవితేజ సార్ ఫోటో పెట్టి చేశాను. దాన్ని పూర్తిగా వితౌట్ సౌండ్ చూడండి ఫ్రెండ్స్ మీరైతే. ఫ్రెండ్స్, మీరు ఇన్స్టాగ్రామ్లో వేరే వీడియోస్ని చూడండి ఫ్రెండ్స్. అవి మీకు నచ్చితే నేను థంబ్నెయిల్స్ ఏమి ఇచ్చాను ఫ్రెండ్స్, అవి అయితే మీరు చూడండి ఫ్రెండ్స్. కైన్మాస్టర్ ప్రో లింక్ నేను కింద డిస్క్రిప్షన్లో కైన్మాస్టర్ ప్రో అని లింక్ ఇచ్చాను ఫ్రెండ్స్. అక్కడికి మీరు డౌన్లోడ్ చేసుకోండి. ఆల్ మెటీరియల్స్ లింక్ అని నేను యూస్ చేసిన ప్రతి మెటీరియల్ మీకు కింద డిస్క్రిప్షన్లో ఇచ్చాను. అక్కడికి మీరు డౌన్లోడ్ చేసుకోండి. కైన్మాస్టర్ ప్రో ఇంటర్ఫేస్ ఇలా ఉంటుంది. ప్లస్ ఐకాన్ మీద ట్యాప్ చేసి 16:9 రేషియో తీసుకోండి. బ్యాక్గ్రౌండ్స్లోకి వెళ్ళి ఒక బ్లాక్ బ్యాక్గ్రౌండ్ అయితే మీరు తీసుకోండి ఫ్రెండ్స్. 30 సెకండ్స్ వరకు అయితే మీరు స్క్రోల్ చేసుకోండి. 30 సెకండ్స్ వరకు స్టార్టింగ్లోకి వచ్చాను ఫ్రెండ్స్. లేయర్లోకి వెళ్ళండి, మీడియాలోకి వెళ్ళండి. మీరు ఏం చేస్తారంటే ఫ్రెండ్స్, నేను మీకు ఇక్కడ ఒక హ్యాపీ దివాళీ అని ఇస్తాను ఫ్రెండ్స్. దాన్ని అయితే మీరు డౌన్లోడ్ చేసుకోండి. దీన్ని ఫుల్ స్క్రీన్ చేసుకుని ఇలా మీ చేతులతో పాటు ఫుల్ స్క్రీన్ చేసుకోండి ఫ్రెండ్స్. దీనికి సౌండ్ ఉంటుంది ఫ్రెండ్స్. మీరైతే మ్యూట్లో పెట్టేయండి. రైట్ మీద క్లిక్ ఇచ్చేయండి. ఇలా ఉంటుంది ఫ్రెండ్స్. అది ఈ వీడియో సెలెక్ట్ చేసుకున్న 1 సెకండ్ దగ్గర 0.5 సెకండ్స్ దగ్గరకు మీరు వచ్చేసి లేయర్లోకి వెళ్ళండి, మీడియాలోకి వెళ్ళండి ఫ్రెండ్స్. నేను మీకు ఇక్కడ ఇంకొక వీడియో ఇస్తాను ఫ్రెండ్స్. చాలా అంటే చాలా బాగుంటుంది. దీన్ని కూడా ఇలా పెద్దగా చేసుకోండి ఫ్రెండ్స్. మీ చేతులతో ఇలా పెద్దగా చేసుకొని సెండ్ టు బ్యాక్ చేసేయండి ఫ్రెండ్స్. ఇక్కడ నుంచి మీరు ఏం చేస్తారంటే లేయర్లోకి వెళ్ళండి, మీడియాలోకి వెళ్ళండి ఫ్రెండ్స్. ఈ మనం బ్లూ కలర్ స్క్రీన్ వీడియో చేసుకున్నాం కదా ఫ్రెండ్స్. అక్కడికి వచ్చేసి లేయర్లోకి వెళ్ళండి, మీడియాలోకి వెళ్ళండి ఫ్రెండ్స్. నేను మీకు ఇక్కడ ఒక టెంప్లెట్ ఇస్తాను ఫ్రెండ్స్. దాన్ని మీరు డౌన్లోడ్ చేసుకోండి. దీన్ని ఇలా ఫుల్ స్క్రీన్ చేసుకొని బ్లెండింగ్లోకి వెళ్ళి స్క్రీన్ చేసుకోండి ఫ్రెండ్స్. స్క్రీన్ చేసుకున్న తర్వాత మీరు ఏం చేస్తారు, ఈ దివాళీని బ్రింగ్ టు ఫ్రంట్ చేసుకోండి. చూడండి, చాలా అంటే చాలా బాగుంటుంది ఫ్రెండ్స్. ఈ వీడియో అంతా అయిపోయిన తర్వాత మీరు ఏం చేస్తారంటే, ఈ వీడియో ఇలా అయిపోతుంది ఫ్రెండ్స్. అది అయిపోయిన తర్వాత మీరు ఏం చేస్తారంటే లేయర్లోకి వెళ్ళండి, మీడియాలోకి వెళ్ళండి ఫ్రెండ్స్. నేను మీకు ఇక్కడ హ్యాపీ దివాళీ అని దాన్ని ఒక 0.5 సెకండ్ దగ్గరకు వచ్చి కీ యానిమేషన్లోకి వెళ్ళి ఇక్కడ చూడండి ఫ్రెండ్స్. మీకు ఇక్కడ ఉంటుంది కీ యానిమేషన్లోకి వెళ్ళండి. ప్లస్ ఐకాన్ మీద ట్యాప్ మైనస్ చేసేయండి ఫ్రెండ్స్. దీన్ని ఇలా చిన్నగా చేసి ఇక్కడ పెట్టేయండి ఫ్రెండ్స్. ఇక్కడ ఇలా వచ్చేసేయండి ఫ్రెండ్స్. రైట్ మీద క్లిక్ ఇచ్చేయండి. చూడండి ఫ్రెండ్స్, మీకు ఎలా వస్తుందో చూడండి ఫ్రెండ్స్. మీరే చూడండి ఎలా వస్తుందో. ఇలా వస్తుంది ఫ్రెండ్స్ మీకు. ఇక్కడ నుంచి మీరు ఏం చేస్తారంటే ఇది ఇక్కడికి వచ్చిన తర్వాత మీరు ఏం చేస్తారంటే లేయర్లోకి వెళ్ళండి, ఓవర్ లేయర్లోకి వెళ్ళండి ఫ్రెండ్స్. మీకు ఇక్కడ MOTO అనే ఒక ఎఫెక్ట్ ఉంటుంది ఫ్రెండ్స్. దాన్ని అయితే మీరు డౌన్లోడ్ చేసుకోండి. ఇక్కడ ఉంటుంది. గెట్ మోర్లోకి వెళ్ళి మీరు అయితే డౌన్లోడ్ చేసుకోండి. లాస్ట్ది మీరు సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. ఎండింగ్ వరకు స్క్రోల్ చేయండి. దీన్ని ఇక్కడ పెట్టేయండి. ఈ దివాళీ మీద పెట్టేయండి ఫ్రెండ్స్. ఈ దివాళీని మీరైతే బ్రింగ్ టు ఫ్రంట్ చేసేయండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్ ఎలా వస్తుందో. బ్రింగ్ టు ఫ్రంట్ చేసేయండి ఫ్రెండ్స్.
ఈ ఈ దివాళీ ఇమేజ్ స్టార్టింగ్లోకి వచ్చాను ఫ్రెండ్స్. లేయర్లోకి కొంచెం ఈ రోటో స్టార్టింగ్లోకి వచ్చేయండి. లేయర్లోకి వెళ్ళండి, మీడియాలోకి వెళ్ళండి ఫ్రెండ్స్. నేను మీకు ఇక్కడ 2020 అని ఒక ఇమేజ్ ఇస్తాను ఫ్రెండ్స్. దాన్ని అయితే మీరు డౌన్లోడ్ చేసుకోండి. దీన్ని ఇక్కడ పెట్టేయండి, ఫ్రెండ్స్. ఈ 2020 స్టార్ట్ అయిన 0.5 సెకండ్స్ దగ్గరకు వచ్చేయండి. లేయర్లోకి వెళ్ళండి, సేమ్ రోటోలోకి వెళ్ళండి ఫ్రెండ్స్. మీరు డౌన్లోడ్ చేసుకోండి. ఇక్కడ గెట్ మోర్లో ఉంటుంది, అక్కడికి వెళ్ళి మీరు అయితే డౌన్లోడ్ చేసుకోండి. ఫ్రెండ్స్. దాన్ని అయితే రోటో ఉంటుంది. ఇందులో మీరు ఏం చేస్తారంటే ఇక్కడ ఇది సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. దీన్ని సెలెక్ట్ చేసుకొని ఎండింగ్ వరకు స్క్రోల్ చేసుకోండి. దీన్ని ఇక్కడ పెట్టేయండి. 2020ని బ్రింగ్ టు ఫ్రంట్ చేసుకోండి. చూడండి ఫ్రెండ్స్ మీకు ఎలా వస్తుందో. ఇలా ఒకసారి ఇది వస్తుంది ఫ్రెండ్స్. ఈ 2020 స్టార్టింగ్లో 2020ని సెలెక్ట్ చేసుకోండి. ఇన్ యానిమేషన్లోకి వెళ్ళి రబ్బర్ స్టాంప్ 0.5 సెకండ్స్కి పెట్టేయండి ఫ్రెండ్స్. ఇక్కడ నుంచి మీరు ఏం చేస్తారంటే ఈ 2020 స్టార్టింగ్లోకి వచ్చండి. లేయర్లోకి వెళ్ళండి, మీడియాలోకి వెళ్ళండి ఫ్రెండ్స్. మీరు ఎవరి ఇమేజ్ పెట్టి వీడియో చేయాలనుకుంటున్నారో వాళ్ళ ఇమేజ్ని అయితే మీరు సెలెక్ట్ చేసుకోండి. నేనైతే ఫర్ ఎగ్జాంపుల్గా విజయ్ దేవరకొండ సార్ ఇమేజ్ని అయితే సెలెక్ట్ చేసుకున్నాను. దీన్ని మీరు ఎండింగ్ వరకు స్క్రోల్ చేసుకోండి. ఎండింగ్ వరకు స్క్రోల్ చేసిన తర్వాత మీరు ఏం చేస్తారంటే ఇక్కడ పెట్టండి ఫ్రెండ్స్. ఇక్కడ పెట్టండి ఫ్రెండ్స్. లేయర్లోకి వెళ్ళండి. సో ఇక్కడ నుంచి మీరు ఏం చేస్తారంటే ఫ్రెండ్స్, మనం ఫస్ట్ బ్యాక్గ్రౌండ్ సెలెక్ట్ చేసుకున్న తర్వాత అక్కడికి వెళ్ళండి ఫ్రెండ్స్. లేయర్లోకి వెళ్ళండి, మీడియాలోకి వెళ్ళండి. మీరు ఏం చేస్తారంటే ఫ్రెండ్స్, నేను మీకు ఇక్కడ ఒకటి ఇస్తాను ఫ్రెండ్స్. దాన్ని మీరైతే డౌన్లోడ్ చేసుకోండి. ఈ ఇమేజ్ ఇస్తాను ఫ్రెండ్స్. దాన్ని మీరు డౌన్లోడ్ చేసుకోండి. ఎండింగ్ వరకు స్క్రోల్ చేసేయండి. దీన్ని మీరు ఇక్కడ చూసుకోండి ఫ్రెండ్స్. ఇలా సెట్ చేసుకోండి ఫ్రెండ్స్. దీన్ని ఇక్కడ నుంచి మీరు ఏం చేస్తారంటే ఇక్కడైతే మీకు కనిపించదు ఫ్రెండ్స్. అందుకని మీరు ఈ ఇమేజ్ని అయితే ఈ వీడియోని అయితే బ్రింగ్ టు ఫ్రంట్ చేసుకోండి ఫ్రెండ్స్. మనం కమింగ్ సూన్ దివాళీని అయితే బ్రింగ్ టు ఫ్రంట్ చేసుకోండి. ఇక్కడ నుంచి మీరు ఏం చేస్తారంటే ఫ్రెండ్స్, ఈ లేయర్లోకి వెళ్ళండి, మీడియాలోకి వెళ్ళండి ఫ్రెండ్స్. నేను మీకు ఇక్కడ ఒక ఇమేజ్ ఇస్తాను ఫ్రెండ్స్. ఈ ఇమేజ్ ఇస్తాను. దీన్ని డౌన్లోడ్ చేసుకొని మీరు ఏం చేస్తారంటే దీన్ని ఇక్కడ ఇలా సెట్ చేసుకోండి ఫ్రెండ్స్. ఇక్కడ ఇలా సెట్ చేసుకున్న తర్వాత యానిమేషన్లోకి వెళ్ళి వైప్ అప్ చేసుకోండి ఫ్రెండ్స్. వైప్ అప్ దీన్ని ఒక 5 సెకండ్స్ వరకు మీరు అయితే పెట్టండి. 5 కాదు ఫ్రెండ్స్, 3 సెకండ్స్ వరకు మీరు పెట్టండి. ఇది ఇలా అయిన తర్వాత పూర్తిగా పైకి వచ్చేసిన తర్వాత మీరు ఏం చేస్తారు, లేయర్లోకి వెళ్ళండి, మీడియాలోకి వెళ్ళండి. మీరు ఏం చేస్తారంటే ఫ్రెండ్స్, నేను మీకు ఇక్కడ ఒక టపాకా ఇమేజ్ ఇస్తాను ఫ్రెండ్స్. దాన్ని మీరు డౌన్లోడ్ చేసుకొని ఇక్కడ పెట్టండి ఫ్రెండ్స్. ఇక్కడ ఇలా పెట్టండి ఫ్రెండ్స్. రైట్ మీద క్లిక్ ఇచ్చేయండి. స్టార్టింగ్లోకి వచ్చేయండి ఫ్రెండ్స్. ఆడియోస్లోకి వెళ్ళండి ఫ్రెండ్స్. నేను మీకు ఈ ఆడియో కింద డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. మీరైతే అక్కడికి వెళ్ళి డౌన్లోడ్ చేసుకోండి ఫ్రెండ్స్. ఇక్కడ నుంచి మీరు ఏం చేస్తారంటే ఆడియో సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. ఆడియో ఫ్రెండ్స్, ఈ ఆడియోని అయితే మీరు సెలెక్ట్ చేసుకోండి. ఫ్రెండ్స్. చాలా అంటే చాలా బాగుంటుంది. దీని మీద క్లిక్ చేసి లూప్ టు ఎండ్ చేసుకోండి ఫ్రెండ్స్. ఇప్పుడు మీరు ఏం చేస్తారంటే మనం ఫస్ట్ ఈ టెంప్లెట్ డౌన్లోడ్ చేసుకొని సెలెక్ట్ చేసుకున్నాం కదా ఫ్రెండ్స్, దాన్ని బ్రింగ్ టు ఫ్రంట్ చేసుకోండి. ఇక్కడ నుంచి మీరు ఏం చేస్తారంటే ఈ వీడియోని బ్రింగ్ టు ఫ్రంట్ చేసుకోండి. అంటే మనం చేసుకున్న అన్నీ దాని మీద పడతాయి ఫ్రెండ్స్. అంటే థ్యాంక్ యూ ఫ్రెండ్స్. మరో మంచి వీడియోతో మళ్ళీ కలుద్దాం ఫ్రెండ్స్. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి ఫ్రెండ్స్. వాళ్ళు దివాళీ స్టేటస్ అయితే సెలెక్ట్ చేసుకుంటారు ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్. ఈ వీడియోని మీరు హై క్వాలిటీలో ఎక్స్పెక్ట్ చేసుకోండి ఫ్రెండ్స్.